기분이 우울할 때 보는 동물들. 핀란드에선 흔한 일? 드루이드세요? 귀 파주는 거지? 아우 시원하다. 맛보는 거 아니지? 승질 있는 꼬부기. 아 빨리 달라고. 아 아이폰 사달라고. 아 누나 또 술 취해서 왔네. 언니는 발닦고 자라잉? 에? 꽃먹방 ASMR. 멱살 잡기 저승편. 너가 아버지 뭐 하시노? 이거 보험되냐? 되겠냐? 털 날리면 원인을 제거. 정답입니다. 길리슈트 얼굴에만 착용함.